ఈ వీడియో నాన్న కోసం. నాకు తెలుసు నాన్న కోసం అంటేనే స్కిప్ చేసింటారు, కానీ లాస్ట్ వరకు చూడండి. చిన్నప్పుడు ప్రతి ఒక్కరికి నాన్న అంటే ఒక హీరో, ఐకానిక్. అసలు నాన్నంటే వేరే లెవెల్ అంతే. కానీ పెద్ద కొద్దీ నాన్న అంటే ఒక చిన్న చూపు. నిజం చెప్పండి మనస్ఫూర్తిగా. ఒక పండగ వస్తే ఇంట్లో వాళ్ళంతా కొత్త బట్టలు వేసుకొని కొత్త చెప్పులు వేసుకొని తిరుగుతుంటారు, కానీ నాన్న మాత్రమే చినిపిన బట్టలు వేసుకొని తెగిపిన చెప్పుల్ని కుట్టుకొని మరి అవే వేసుకొని తిరుగుతుంటాడు. ఎందుకంటే నేను వేసుకోకపోయినా పర్లేదు, నా పిల్లలు, నా భార్య, నా కుటుంబంలో ఉండే వాళ్ళు వేసుకుంటే చాలు అని. తను తింటాడో లేదో అని తెలియదు, కానీ తను 100 రూపాయలు సంపాదిస్తే ఆ 100 రూపాయల్ని తన కోసం ఒక్క రూపాయి కూడా వాడుకోకుండా తన భార్య బిడ్డల కోసం వాడతాడు. నాన్న పొద్దున ఎప్పుడో వెళ్తాడు, సాయంత్రం ఎప్పుడో వస్తాడు. మీ నాన్నగారిని కూడా మీరు హీరోలా ఫీల్ అవుతుంటే మాత్రం ఈ వీడియోకి కామెంట్ బాక్స్ లో నాన్న అని కామెంట్ చేసి ఒక్క హార్ట్ సింబల్ ని కామెంట్ బాక్స్ లో పెట్టండి. చూద్దాం ఎంతమంది వాళ్ళ నాన్నని రియల్ హీరోగా అనుకుంటున్నారు.